สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยก็มีกำศัพท์มานำเสนอแหมแล้วนะเจ้า กับช่วงกำเมืองวันละกำสองกำนะเจ้า คลิปนี้ก็จะเป๋นกำว่า ดัง ดัง ถ้าต๋ามความหมายในภาคกลางหรือภาษาไทยก็คือเสียงดัง แต่ถ้าเป๋นกำเมืองนะเจ้า ก็แปลว่าจมูก ลักษณะของจมูกนะเจ้า ก็มีดังนี้เนาะ ฮูดัง ก็คือรูจมูก ดังแมบ แปลว่าจมูกแบน ดังโด่ง คือจมูกโด่ง ดังบึด แปลว่าจมูกบาน ความหมายแหมอย่างของดังนั้นก็คือก๋านจุด ดังส่วนมากเปิ้นใจ๊กับดังไฟ ถ้าดังไฟนะเจ้า ก็จะมีถ่าน ขี้สะเก็ด หรือหลัว ถ่านก็แปลว่าถ่านนะเจ้า ขี้สะเก็ดคือเศษไม้ตี้ถากหื้อบางๆ เพื่อจะได้จุดไฟได้ง่ายๆ นะเจ้า หลัวก็คือฟืน เดี๋ยวเฮาลองมาทบทวนกำศัพท์กั๋นนะเจ้าเนาะ ดัง ฮูดัง ดังแมบ ดังโด่ง ดังบึด ดังไฟ หลัว ขี้สะเก็ด อย่าลืมเอากำศัพท์ตี้เย้ยบอกนี่ไปฝึกอู้ฝึกใจ๊กั๋นนะเจ้า ใผมีกำถามอะหยังหรือกำศัพท์อะหยังตี้อยากหื้อเย้ยแป๋ ก็คอมเมนต์ตังลุ่มคลิปนี้ได้นะเจ้า แล้วถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดต๋าม แล้วก็กดกระดิ่งตวยนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้าเจ้า คลิปนี้ไปแล้วเจ้า บ๊ายบาย